아프긴 하지만 이게 심각하게 지금 치아가 다친 건지 별거 아닌 건지 본인들은 질환에 대한 경중을 알 수가 없어요. 이를 나중에 뽑아야 할 상황인 건지를 알기가 되게 쉽지 않아요. 그렇기 때문에 신속성이 되게 중요한 것 같아요. 병원도 규모가 가까운 집 앞에 조그만 병원, 여러 가지 진료를 다 할 수 있는 병원도 있고, 또 종합병원처럼 난이도가 높은 진료를 하는 병원들이 있죠. 특정 진료만 전문적으로 하는 병원이 있고, 암에 걸렸는데 동네 병원 가는 것도 맞지 않고, 가벼운 감기를 걸렸는데 굳이 큰 병원까지 갈 필요가 없는 거죠. 내가 어떤 치아 손상이 왔다면 신속하게 내 동네에서 빠르게 예약하고 진단과 검진을 받을 수 있는 병원으로 이런 시스템들이 잘 갖춰져 있고, 사람들이 알맞게 병원들을 선택할 수 있게 하는 게 되게 중요하다고 봅니다. 깨진 치아를 해결할 수 있는 방법도 되게 많거든요.